హలో, నా పేరు డాక్టర్ రాఘవేందర్ రెడ్డి. నేను పల్మనాలజిస్ట్ని, ఊపిరితిత్తుల నిపుణుల్ని, రివర్ నిమ్స్ హాస్పిటల్. సో ఇవాళ మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే గురకకి సంబంధించిన జబ్బుల గురించి డిస్కస్ చేద్దాము. యాక్చువల్గా స్నోరింగ్ అంటే ఇంతకుముందుకు మంచిది, గాఢ నిద్ర అనుకునేవాళ్ళు. కానీ స్నోరింగ్ అనేది చాలా సూపర్ఫిషియల్, అంటే చాలా కోడి నిద్ర అని కూడా మనం అనుకోవచ్చు. సో ఈ నిద్ర అనేది సౌండ్ స్లీప్ కాదు. సో స్నోరింగ్ చేసే వాళ్ళకి నిద్ర ఒకటే ప్రాబ్లం కాకుండా చాలా రకాల జబ్బులు కూడా వస్తుంటాయి. ఏంటంటే మనం ఎప్పుడైతే నిద్ర సరిగ్గా లేనప్పుడు మన బాడీ అనేది చాలా స్ట్రెస్లోకి వెళ్తుంది. స్ట్రెస్లోకి వెళ్ళినప్పుడు గుండె, ఊపిరితిత్తులు, కిడ్నీలు, కడుపు అన్నీ కూడా బాగా ఎక్కువగా పనిచేయాల్సి వస్తుంది. దానివల్ల మన బాడీకి స్ట్రెస్ అవుతుంది. దీనివల్ల ఒక 10-15 ఇయర్స్ తర్వాత మనకి కొన్ని జబ్బులు వస్తాయి. మెయిన్గా ఏంటంటే గుండెపోట్లు, బీపీలు, షుగర్లు, థైరాయిడ్లు, మన ఇన్ఫర్టిలిటీ, ఇలాంటివి చెప్పుకుంటా పోతే చాలా జబ్బులు ఈ నిద్ర లేని వల్ల, ఈ స్నోరింగ్ చేయడం వల్ల వస్తుంది. సో ఇది ఏ గ్రూప్కి వస్తుంది? జనరల్గా ఏంటంటే మీరు చూస్తే చాలా చిన్నపిల్లలకు కూడా స్నోరింగ్ అనేది రావడం జరుగుతుంది. చిన్నపిల్లలకి ఏదైతే స్నోరింగ్ వస్తుందో అందులో మెకానిజం అనేది వేరే. సో అందులో భాగంగా వాళ్ళకి అడినాయిడ్స్ కానీ, టాన్సిల్స్ కానీ మన శ్వాస మార్గానికి అడ్డుపడి వాళ్ళకి స్నోరింగ్ వస్తుంది. సో డిపెండింగ్ అపాన్ ద సివియారిటీ, ఒకసారి వాళ్ళ సివియారిటీ అసెస్ చేసుకొని దాని తర్వాత మనం జనరల్గా ఇన్ కేస్ వాళ్ళకి సర్జరీ అయితే సర్జరీ, లేకుంటే మందుల ద్వారా ట్రీట్మెంట్ చేయొచ్చు. అదే పెద్దవాళ్ళలో వచ్చేది ఆఫ్టర్ 20 ఇయర్స్ తర్వాత వచ్చే స్నోరింగ్ ఏంది అంటే దాన్ని ఎప్పుడు కూడా మనం సీరియస్గా తీసుకోవాలి. లేదు అన్నప్పుడు మనం ఒక 20 ఇయర్స్ స్నోరింగ్ చేసినప్పుడు దానివల్ల, అంటే గురక పెట్టినప్పుడు దానివల్ల మనకి చాలా సైడ్ ఎఫెక్ట్స్ వస్తాయి. సో మనము ఈ గురక అనేది మనం ఎట్లా డయాగ్నోస్ చేస్తాం అంటే ఎలా మనం నిరూపిస్తాం? సో దీనికి స్పెషల్గా ఒక టెస్ట్ ఉంటుంది, పాలిసోమ్నోగ్రఫీ స్లీప్ స్టడీ అంటాం దాన్ని. సో దీంట్లో మనకి ఏం తెలుస్తుంది అంటే మనం పడుకున్నప్పుడు మన క్వాలిటీ ఆఫ్ నిద్ర, మన గురక ఎంత ఉంది, మనము ఏ స్టేజ్లో నిద్రపోతున్నాము, మనం కరెక్ట్ స్టేజ్లో నిద్రపోతున్నామా లేదా, మనకి సరిగ్గా నిద్ర అందుతుందా లేదా అనేది జనరల్గా ఈ పాలిసోమ్నోగ్రఫీలో తెలుస్తుంది అన్నట్టు. సో అలా చెప్పుకుంటే మరి సమస్యకి వచ్చే సిమ్టమ్స్ అనేవి చాలా ఎక్కువగానే ఉంటాయి, కానీ మనం అంతా పట్టించుకోము. జనరల్గా ఈ సమస్య ఉన్న వాళ్ళు పొద్దున్న లేచినప్పుడు తలనొప్పి రావడం, బాడీ పెయిన్స్ రావడము, బైక్, కారు నడుపుకుంటూ నిద్రపోవడము, కూర్చొని నిద్రపోవడము, మాట్లాడుకుంటూ నిద్రపోవడము, ఎప్పుడు లేజీగా ఉండడము, రాసుకుంటుంటే కూడా నిద్రపోయే కేసెస్ ఉంటాయి. సో దీనివల్ల మనకి లైఫ్లో క్వాలిటీ ఆఫ్ లైఫ్ అనేది కూడా కాంప్రమైజ్ అవుతుంది అండ్ చాలా జబ్బులు కూడా వస్తాయి. అలాగే కాకుండా ఇండియాలో స్లీప్ యాప్నియా ఆర్ స్నోరింగ్ వల్ల యాక్సిడెంట్స్ అనేవి చాలా వెరీ కామన్. బట్ చాలా మనకి అవేర్నెస్ లేక మనం ఏమనుకుంటామంటే ఏదో మనము పొద్దున పూట కళ్ళు మూసాను నేను, జస్ట్ యాక్సిడెంట్ అయిపోయింది అని అనుకుంటాం. బట్ దానికి మనం లోతుగా చూస్తే ఇలాంటి ఏదో ఒక జబ్బు వల్ల ఈ నిద్ర ఎక్సెసివ్ స్లీప్ పోయి డ్రైవింగ్ చేసేటప్పుడు ఇలాంటి యాక్సిడెంట్స్ అనేవి జరుగుతుంటాయి. సో మరి ట్రీట్మెంట్ ఏమి ఉంటుంది? సో నేను చెప్పినట్టు పాలిసోమ్నోగ్రఫీలో మనం చూసుకుంటే ఎంత సివియారిటీ ఉండే దాన్ని బట్టి మనకి ట్రీట్మెంట్స్ ఉంటాయి. జనరల్గా మైల్డ్, మోడరేట్, సివియర్ అంటాం. మైల్డ్ కేసెస్కి జనరల్గా కొన్ని ఎక్సర్సైజెస్, కొన్ని ట్యాబ్లెట్స్ వాడితే సరిపోతుంది. మోడరేట్, సివియర్ అనే దాన్ని ఫర్దర్గా ఎవాల్యుయేట్ చేస్తాం. దాన్ని బట్టి కొన్ని సిప్యాప్ థెరపీస్ అండ్ బైప్యాప్ థెరపీస్ అని ఉంటాయి. కొంతమందికి ఏమో వెరీ రేర్లీ ఈఎన్టీ సర్జరీస్ అవసరం పడే అవకాశం ఉంటుంది. దాన్ని బట్టి మనం నిర్ధారణ చేసుకొని మనం ట్రీట్మెంట్ అనేది చేస్తాం. అండ్ మరి నిద్ర ట్రీట్మెంట్ అయ్యాక స్నోరింగ్ తగ్గిపోతుందా అంటే ఎస్, డెఫినెట్లీ ఈ ట్రీట్మెంట్ ఇచ్చాక స్నోరింగ్ తగ్గుతుంది అండ్ క్వాలిటీ ఆఫ్ లైఫ్ కూడా పెరుగుతుంది. అండ్ ఈ స్నోరింగ్కి అండ్ లావు కావడానికి, లావు ఉన్న వాళ్ళకి స్నోరింగ్ రావడం కూడా వెరీ కామన్. సో ఇన్ కేస్ మీ ఇంట్లో ఎవరన్నా, మీ ఫ్యామిలీ మెంబర్స్ కానీ ఇంట్లో కానీ ఎవరైనా స్నోరింగ్ పెడుతున్నారు అంటే యూ కెన్ కాంటాక్ట్ రివర్ నిమ్స్ హాస్పిటల్, నల్గొండ.